그때 민재인 씨보다 워킹은 제가 좀 더 잘하지 않아요? 그러네. 왜 숨어 있었어요? 그때 아는 척 했으면 좋았을 텐데. 그러면 서로의 인생이 많이 바뀔 수도 있었잖아요. 무서웠어. 거절당할까 봐. 두려웠어. 초여름 햇살처럼 반짝이는 그 사람 앞에서 나란 존재는 너무 초라하게만 느껴졌어. 차마 그 앞에 나설 용기가 생기지 않았어. 그때 당신도 지금의 나와 같은 고민을 하고 있었구나. 불안하고 두려워서 그렇게 웅크리고만 있었구나. 나 바보같이. 나 바보같이. 내가 민재이에요. 진짜. 민재이에요. 말해 다시